사도행전의 말씀입니다. 그 무렵 교회는 유다와 갈릴레아와 사마리아 온 지방에서 평화를 누리며 굳건히 세워지고 주님을 경외하며 살아가면서 성령의 격려를 받아 그 수가 늘어났다. 베드로는 모든 지방을 두루 다니다가 리따에 사는 성도들에게도 내려가게 되었다. 거기에서 베드로는 에데아스라는 사람을 보았는데 그는 중풍에 걸려 8년 전부터 침상에 누워 있었다. 베드로가 그에게 말하였다. 에네아스, 예수 그리스도께서 당신을 고쳐주십니다. 일어나 침상을 정돈하십시오. 그러자 곧 에네아스가 일어났다. 리따와 사롤의 모든 주민이 그를 보고 주님께 돌아섰다. 야포에 타비타라는 여제자가 있었다. 이 이름은 그리스 말로 번역하면 도르카스라고 한다. 그는 선행과 자선을 많이 한 사람이었는데 그 무렵에 병이 들어 죽었다. 그래서 사람들이 그의 시신을 씻어 옥상방에 눕혀 놓았다. 리따는 야포에서 가까운 곳이므로 제자들을 베드로가 리따에 있다는 말을 듣고 제자들은 베드로가 리따에 있다는 말을 듣고 그에게 사람 둘을 보내어 지체하지 말고 저희에게 건너와 주십시오 하고 청하였다. 그래서 베드로가 일어나 그들과 함께 갔다. 베드로가 도착하자 사람들이 그를 옥상방으로 데리고 올라갔다. 그러자 과부들이 모두 베드로에게 다가가 울면서 도르카스가 자기들과 함께 있을 때 지어준 속옷과 겉옷을 보여주었다. 베드로는 그들을 모두 밖으로 내보내고 나서 무릎을 꿇고 기도를 드린 다음 시신 쪽으로 돌아서서 타비타 일어나시오 하고 말하였다. 그러자 그 여자가 눈을 떴다. 그리고 베드로를 보고 일어나 앉았다. 베드로는 손을 내밀어 그를 일으켜 세운 다음 성도들과 과부들을 불러 다시 살아난 도르카스를 보여주었다. 이 일이 온 야포에 알려지자 많은 사람이 주님을 믿게 되었다. 주님의 말씀입니다. 네. 4월 20일 부활 제3주간 토요일 제일독서 사도행전 말씀 9장 31절에서 42절입니다. 자, 오늘 말씀 낭독하기 전에 오늘 말씀에서는 지명과 인명을 틀리지 않고 읽으려면 이 주제로 말씀을 드리려고 했는데요. 촬영 중에 돌발 상황이 벌어졌습니다. 자, 목이 잠겼죠. 그래서 돌발 상황이 또 더 하나 빚어졌습니다. 자, 그래서 제가 목이 잠겼네? 이 낭독하면서 머릿속으로 그 생각이 스쳐 지나갔단 말이에요, 여러분. 그래서 어떻게 했나요? 먼저 목이 잠길 때가 있어요. 신부님들도 전례 중에 그 복음 말씀 선포할 때 목이 잠기는 경우들 간혹 생기잖아요. 우리도 마찬가지예요. 그런데 어느 정도는 그냥 심각한 일이 벌어지지 않으니까 가는 게 좋습니다. 하지만 도저히 이거 가래 끓는 소리 안 되겠다 싶으시면 방금 저처럼 자, 마이크가 여기 있기 때문에 여기다 대고 정말 결례입니다. 마이크를 타고 큰 기침 소리가 더 귀를 자극하게 될 테니까요. 그래서 반드시 자, 마이크 쪽에서 고개를 돌린 다음 입을 가리고 이 정도 해주고 다시 와서 낭독하시면 됩니다. 자, 방법 알려드렸고요. 이게 또 마이크에 심한 기침 소리가 자극적으로 나가지 않기, 또 두 번째는 배려입니다. 배려, 매너예요. 이렇게 피해서 이렇게 하지 마시고요. 이렇게 조심스럽게 하신 다음에
이게 배려하는 자세, 태도가 그냥 느껴지는 거죠. 그리고 또 하나, 이렇게 하고 있는 동안에 저는 입으로는 낭독을 하면서 목이 계속 갈리네요. 이렇게 하시라고요. 낭독을 하면서 이렇게 기침을 했으니까 오늘 나는 이 인명, 지명에 관련된 말씀 드리려고 했는데 그냥 이거 기침이 나왔을 때 어떻게 할 것인지로 갈까? 이런 생각을 잠시 했단 말이에요. 분심이 생긴 거죠. 그러다 보니 뒤에 가서 아니나 다를까 뭔가 제가 틀렸어요. 어디에서 틀렸죠? 어디에서 틀렸는데? 그래서 제가 또 그 틀린 대목에서도 그래 이것도 좋은 예야 생각을 하면서 틀린 부분은 제가 어디 그 조사를 틀렸을 겁니다. 조사를 틀렸는데 그 조사가 잘못되면 내용이 앞뒤가 잘 전달이 안 될 수도 있어서 돌아가서 고쳐서 낭독했습니다. 자, 틀렸을 때는요, 돌아가서 정정해서 낭독하고 간다는 것. 이거 꼭 기억해 두시기 바랍니다. 자, 오늘은 돌발 상황에서 벌어진 어떤 그 부분에서는 어떻게 대처해야 될지에 대해서 제가 일부러 틀린 건 아니고 실제 상황에서 벌어진 일을 여러분과 함께 나눴습니다. 오늘도 평화를 빕니다.